Kotok sorowi langma sachukha nukhungni hamjwk khoroksa. O koktwma kasui phaikha Melaghor thana bai khopjak Telkajla Bordeba amchaio. Thwi thangjak nukhungni hamjwkni nok nukhungni bororok kok siljakha. Nukhungni hamjwk kotok sorowi langma sachuwi manya, bono butharwi se oro tonphaijakha hwnwi. Tamoni hinba je thaio kotok sorojak nukhungni hamjwkni mang kwthwi mankha, aro bini yakung bai se ha nangwi tongo, bahai khe oro kotok sorowi man hwnwi swngmung tisalaikha. Abai baksa nukhungni hamjwkni bwkra, bwkrajwk tei bwsaini buphayungni bihikni sakao kok siljakmung siljakha. Thwi thangjak nukhungni hamjwkni nok nukhungni borokrok. Koktwmao saimankha, tini bai bisiba swkango Uttor Chorilam Achralia amchaio tongnai Kamal Hussainni bwsajwk Jannatul Ferdous bai Melaghor thana bai khopjak Telkajla amchai Bordeba amchaio tongnai Suroj Miyani bwsajwla Zakir Hussain bai kaimani. Kaimani yagulo borokni nukhungo tongo bisiktham umorni cherai. Koktwmao teibo saimankha, nukhungni hamjwkni bwsai Zakir Hussain Chennai-o tongo. Bihik bwsaini bisingo mungsa phano kese kereng jwngjal kwrwi hai phano bihikni kok khwnaya kwrwi buphani kok khwnai tongo hwnwi koktwmao kasai phaikha. Abai baksa waire waino hisaknini bisingo kokbo bangnani nangkha. O salo thwi thangjak nukhungni hamjwkni buma sai khwna rwkha. Bwsajwkni kok khwnaya bwsai haini bagwi borokni nukhungo waire waino kok bangnani nangkha. Tei thwi thangjak nukhungni hamjwkni bwkra Suroj Miya, bwkrajwk tei bwsaini buphayungni bihik Somona Akhtar borokni bwsajwkno satok pitok khlaio hwnwibo bo kok siljakha. Tei sal kisa swkang bwkra bwkrajwk bai butokbo khlaijakha bwsajwk hwnwibo sawi khwna rwkha nok nukhungni borokrok. Aboni yagulo koktwma manwi patima thaio phai sokpaikha police. Police phaiwi mang kwthwino khosawi sakham nogo twlangwi thanglaikha. Sakham nogo twlangma yagulo postmortem khlaiwi nok nukhungni borokni yago yapharwi rwjaknai mang kwthwi. O kok silchamungno, kok silchamung phirogwi khailaimani koktwma bo haino kasai phaikha. Bomo kok kubui, bomo tatal, tabuk postmortem khlaima yagulono sai mansinai. কি হয়েছে আপনাদের আজকে যে আপনাদের, আপনার মেয়ে তো মারা গেছে আজকে, হ্যাঁ? ও, স্যার, হো। কি এটা, মানে কি মনে করতেছেন? মারা গেছে কইছে না, কই, ইয়া, আপনারা বাড়ির সবাই, আপনারা চালাই আইয়েন, তাই শাশুড় উপরে দিয়া, দেওরে কইছে, আপনারা চালাই আইয়েন বাড়ির সবাই। কি রে? বা আপনারা কই থাকেন, আপনারা চালাই আইয়েন। আচ্ছা। এরপরে তো আমরা আইছি, আইয়া দেখি, এই ফাঁসি যে দিছে, হ্যাঁ। এই পাউডি, এই তারা মনে হয় মাইরা লটকাই রাখছে, পাউডি নিচে ঝুলে রইছে। কি নাম আপনার, মেয়ের নাম কি? জান্নাতুল ফেরদৌস। আর আপনার যে মেয়ের স্বামীর নাম? জাকির হোসেন। কোন জায়গায় বিয়ে দিয়েছেন এরে? মেলাঘর, ইয়া, বড়ডেপা। আপনাদের বাড়ি কোন জায়গা? উত্তর চরিলা মারালিয়া। কত বছর হয়েছে বিয়ে দিয়েছেন যে? 5 বছর। 5 বছর। এদের ছেলে সন্তান আছে কি? আছে, 3 বছর ছেলে। তো স্বামী কই থাকে? স্বামী চেন্নাইতে। কত বছর হয়েছে গেছে চেন্নাই? চেন্নাই গেছে যে ওই যে 1.5 বছর। তো 1.5-2 বছর। তো স্বামী চেন্নাই, আপনাদের মেয়ের মানে আত্মহত্যা বা আত্মঘাতী, তো এই বিষয়টা কি তাদের মধ্যে কোনো ঝগড়া টগড়া আসলো না? আছে, আছে, আছে। তাই ইয়ার স্বামী আছে না, হ্যাঁ। বাবা যেমনি কয় এমনি শুনে। মায়ের মাঝখানে দিয়া শাশু ভালা আসলো না, শুধু পেট ব্যথা, পেট ব্যথা, এরপরে তারা ডাক্তারও ডাক্তারও দেয় না। তাইলেও কথাবার্তা কইতো না, তার সন্দেহ কার হয় আপনার? সন্দেহ কার হয়? সন্দেহ হয় শ্বশুর, শাশুড়ি। শাশুড়ি, এরপরে তাই দিয়া, শাশুড়ির ঘরের ইয়া সুজন মিয়া, তার নাম সুজন, আসল নাম কি তারে, দাদু? সুজন মিয়া। আসল সুজন মিয়া। সুজন মিয়া কি হয়? জায়গা বেচিয়া, বাড়িত গিয়া যাচাই করে জায়গা বেচিয়া, বাগের টেহা এরপরে দিছি। এরপরে খাট, সুকেস আনলা, এরপরে কোনো জিনিস বাইরে রাখছি না, স্বর্ণে দিছি 2 ভরি। সামাজিকভাবে হইছে তো বিয়েটা না? হ্যাঁ। আজকে আপনাদের সাথে আপনাদের মেয়ের কোনো কথা হইছে নি? বা হ্যাঁ, হইছে। ঘটনার আগে? হ্যাঁ, রাত্রে ফোন করছে, রাত্রে ফোন করে নে, হ্যাঁ। তার বাবা দোকানে আসলো, হ্যাঁ। এরপরে দোকানে থেকে কাটতে দিছে, এরপরে বাড়িতে কল করছে, হ্যাঁ। কল করে নে, এরপরে ফোন লাগাইছে, এরপর তাই আর রিসিভ করছে না। এরপর হ্যাঁ। সকালে ফোন লাগাইছি, লাগানে এরপরে কইতে আছে, ইয়া, "হ্যালো, আমি কিতা করো কি?" কয়, "ইয়া, পিঠা বানাই।" "কি পিঠা?" ও বলুন পিঠা। কয়, "ইয়া, কোন সময়?" "সকালে উঠছি।" আমি কই, "সকালে উঠছো?" তে কো, কয়, "এখানে রাগে।" এরপরে, ইয়া, কয়, "তে?" আমি কই, "তে কো?" কয়, "রে।" তো আর কো, অনে এরপরে কয়, ইয়া, তাই ওরে জানি জাগা জুগালে কাজে, ইয়া, শাশুড়ির লগে বলে জাগা জুগালে কাজে আজকে কতদিন ধরে। এটি আবার কইছে। শ্বশুরের নাম কিতা? সুরুজ মিয়া। আর এই শাশুড়ির ঈদের নাম? সময় আছে না? শাশুড়ির নাম? শাশুড়ির নাম ইয়া, নুরজান বেগম। এখন? রোজান বিবি। এ রোজা তো বলে রুকে রুকে আবার এসে 4-5 দিন হইছে বেড়াইয়া গেছে। রোজা বলে রুকে রুকে আমার মাইয়ার কাছে। কে গেছে? কে, কে? হ্যাঁ? কে গেছে? শনিবারে বেড়াইয়া গেছে। রুকে রুকে কে গেছে? এ সুরুজ মিয়া, এ রোজার মাঝে, ঈদের মাঝে রুকে রুকে বলে রাতের বেলা আমার মাইয়ার এরকম মুয়া মুই গেছে। আইয়া কইছে আমার কাছে। ও মা আমার মা তো কইছে, এবার আমি কইছি, "আমার শুয়ে সার না, আমার শুয়ে সার না।" মনে করতেছেন এটা ফাঁসি না, আপনারা মনে করতেছেন এটা মার্ডার? মার্ডার। হ্যাঁ, কিভাবে বুঝছেন যে এটা মার্ডার? মানে আমরা নিজে ফাঁসি মরা নামাইছি স্যার, আমরা দেখছি ফাঁসি মরার কোনো লক্ষণই নাই এটা। লক্ষণই নাই ফাঁসি মরার। মানে কি, মানে আপনারা নামাইছেন যে কি দেখলেন? নামাইছি যে দেখলাম যে পাউডি মাটির ভিতরে মানে আডু অব্দি মানে লাগিয়া রইছে। এরপর দিয়া এর যে ফাঁসি দিয়ে মরলে তো মানুষ একটু লড়াচড়া করলে, কোনো লড়াচড়া নাই, পাউডি সুন্দরভাবে এর ভিতরে ঢুয়ে রাখছে। এরকম জুতা দিয়েও আছে। আপনারা সন্দেহ কারো? আমরা সন্দেহ হইতেছে শ্বশুর শাশুড়ি তারা মাইরা লটকে রাখছে। আপনারা যখন গেছেন, আপনারা বধূর যে শ্বশুর শাশুড়ি তখন বাড়ি ছিল নি? তারা বাড়িতে আছে? বাড়িতে আছে। তারা জিজ্ঞাসা করছিলেন কি? তারা জিজ্ঞাসা করছি, তারা তো আমরা ফোনে করছে না, আমরা তারা পাশের বাড়ির লোকে ফোন করলে তারপর আমরা আইছি। কিন্তু এখন থানাতে আওয়ানোর সময় তারা অনেক রিকোয়েস্ট করছি, তারা কার বাড়িতে তারা কেউ লগে মানুষ আইছে না। আমরা কইছি, "তোমরা যদি মানে ইয়ে না করো, তাহলে থানাতে আইতে অসুবিধা কি?" পরে আমরা নিজেরাই থানাতে লই আইছি। তারা আনতে অন্য লোক আইছে একজন, আর আমরা নিজেরা আনছি। এখন কি চাইছেন আপনারা? আমরা চাইতেছি এটা একটা সুষ্ঠু তদন্ত করে এটা এই বিচারটা হইতো।